전북은행이 23일 전주 종합경기장에 1963그루의 나무를 심는 시민의 숲 1963 현수 후원금으로 1억 원을 기부했습니다. 이를 통해 향후 전주시는 전북은행 기업숲을 조성하고, 식재된 나무 아래에 전북은행 이름이 새겨진 동판을 부착하기로 했습니다. 한편 전북은행은 지난 2019년 전주시와의 협약에 따라 매년 1억 원씩 현수 후원금을 내고 있으며 올해까지 모두 3억 원을 기부했습니다.